ដើម្បីទទួលបានព័ត៌មានថ្មីសូមចុច Subscribe ហើយចុចសញ្ញារូបកូនតាំងសូមអរគុណ។ដែលជាសួរលោកនាងមិនស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានកាលពីម្សិលមិញខ្ញុំអានដល់ចុងបញ្ចប់នៃជំពូកទី6របស់សភៅរឿងគុកគ្មានអាគារដែលផ្អែកលើជីវិតពិតរបស់លោកសាស្ត្រាចារ្យគីមេកូយគឺដល់ត្រង់នេះបាទគឺនៅតាមបណ្ដោយដងផ្លូវផុតពីរណ្ដៅជំរងប្រហែល 3-4 គីឡូម៉ែត្រយើងបានឃើញកន្ទុយបារីថ្នាំកញ្ចប់និងសម្បកស្ករគ្រាប់ដែលមានសរសេរជាអក្សរសៀមទៀតលោកគិតមកដល់ចំណុចត្រង់នេះសុធន់បានធូរទ្រូងកាត់និយាយខ្សឹបខ្សឹបម្នាក់ឯងថាអាត្មាអញឈ្នះហើយអាត្មាអញបានស្គាល់សិទ្ធិសេរីភាពជាមនុស្សនឹងគេវិញហើយលាហើយគុកគ្មានអាគារឬគុកគ្មានចិញ្ចៀងនេះដោយសារការខំធ្វើដំណើរពីថ្ងៃដល់រូតរះនឹងបានខំបន្ថែមល្បឿនឲ្យលឿនដើម្បីឲ្យផុតពីកន្លែងគ្រោះថ្នាក់ជាងគេនោះសុធន់ក៏លងលក់ដូរគេសំដំនៅក្នុងរឹងនៅក្បែរមាត់អូនោះទៅមុននឹងកូនជឿត្រូវមានជំនឿពឹងលើបញ្ញាត្រូវយកហេតុផលមកពិចារណាតើយើងយល់ថាអ្វីត្រូវអ្វីខុសស្រង២បណ្ដាំអើហើយតទៅនេះគឺជាជំពូកទី7ឃ្លាតពីមាតុភូមិប្រហែលម៉ោង5ព្រឹកហាក់ដូចជាមានសម្លេងមួយបានជ្រាបចូលទៅក្នុងសោតិន្ទ្រិយារម្មណ៍របស់សុធន់សុធន់ភ្ញាក់ដូចគេកន្ត្រាក់រួចកាត់ស្រែកដាស់ប្អូនសុនដែលកំពុងតែស្រមុកយ៉ាងស្រួលនៅក្បែរគាត់ណែបងសុនងើបឡើងងើបឡើងជួយស្ដាប់គ្នាមើលជួយស្ដាប់អីទៅបងសុននិយាយទាំងមមីមមើលជួយស្ដាប់គ្នាមើលតើជាសំឡេងឡានមែនឬមិនមែនឮទេសុនខ្ញុំឮថាបងជាសំឡេងឡានមែនតើអូគ្នាយើងងើបឡើងយើងមកដល់ស្រុកសៀមហើយយើងលេងស្ដាប់ហើយយើងរួចពីគុកហើយតែតាមសំឡេងឡានដែលរត់នេះថាដូចជានៅឆ្ងាយពីយើងណាស់ហើយឌីនិយាយត្រូវហើយតាមស្មានសម្លេងនេះនៅប្រហែលជាង 5-6 គីឡូម៉ែត្រទៀតឯណោះព្រោះពេលខ្លះឮដោយសារខ្យល់បក់មកប្រទឹសតែពេលខ្លះក៏បាត់ទៅវិញតែយ៉ាងហោចណាស់ក៏យើងដឹងថាពួកយើងបានមកដល់ទិសដៅរបស់ពួកយើងបាន 90% ហើយឥឡូវនេះទាំងអស់គ្នាលុបមុខមាត់ឲ្យបានរហ័សរួចយើងរៀបចំចេញដំណើរទៅមុខឲ្យបានទៅគៀកភូមិអ្នកស្រុកគេសិនតើពួកយើងមានការកក់ក្ដៅសុធននិយាយថ្ងៃនេះជាថ្ងៃទី9មករា1979យើងនាំគ្នាចាកចេញពីមាត់អូពោពេញទៅដោយសេចក្តីសប្បាយនិងសេចក្តីសង្ឃឹមក្នុងចិត្តថាយើងនឹងរស់ហើយនឹងមានសិទ្ធិសេរីភាពឡើងវិញផ្លូវដែលពួកយើងដើរមានជំរាលទេរបន្តិចម្ដងបន្តិចម្ដងហើយនៅសងខាងផ្លូវយើងអាចមើលឃើញព្រៃរបស់នឹងវាលខ្លះខ្លះនៅខាងមុខដែលធ្វើឲ្យយើងដឹងថាយើងចេញផុតពីព្រៃធំហើយផ្លូវក៏កាន់តែមានសភាពស្រួលឡើងជាលំដាប់នៅពេលដែលយើងដើរបានប្រហែល1ម៉ោងយើងបានចុះផុតពីជើងភ្នំហើយពេលនេះយើងបានមកដល់ខ្ពង់រាបហើយនេះជាសំណាងរបស់ពួកយើងគឺយើងបានដើរចំលើផ្លូវធំតែម្ដងផ្លូវនេះគេអាចបើកបររថយន្តធំៗក៏បានដែរនៅពេលថ្ងៃត្រង់សុធន់បានប្រាប់គ្នាឲ្យឈប់សម្រាកនិងដាំបាយហូបនៅក្បែរគុំឫស្សីមួយគុំពេលនោះប្អូនសើតបានដើរមករកសុធន់បងសុធន់ពួកខ្ញុំ4នាក់មកពីភូមិតមឹមនិងបងសេនមកពីភូមិអូសង្កែបានសម្រេចថាមិនឈប់សម្រាកទេពួកយើងទាំង5នាក់នឹងខំរត់រះបន្តដំណើរទៅមុខទៀតមិនមកដល់ពេលនេះពួកប្អូនបែរជាប្រញាប់ប្រញាល់ទៅវិញបាទនៅទីនេះមិនទាន់មានសន្តិសុខទេពួកខ្ញុំខ្លាចពួកខ្មែរក្រហមតាមមកទាន់ហើយពួកវានឹងសម្លាប់ពួកយើងចោលមិនខានបងអៀងនិយាយតាមពិតពួកយើងបានដើរចូលមកក្នុងដីថៃនេះបានច្រើនគីឡូម៉ែត្រហើយបងមិនត្រូវបារម្ភអ្វីទៀតទេពួកយើងផុតគ្រោះថ្នាក់ហើយណាតែបើពួកបងមិនទុកចិត្តថាទីនេះមិនទាន់មានសុវត្ថិភាពទេនោះពួកបងអាចធ្វើដំណើរទៅមុនពួកបងក៏បានបងគិតថាឲ្យក្មួយនាងនិងក្មួយយាយដាំបាយហូបម្ដងព្រោះពួកយើងឃ្លានបាយណាស់
มวยเตี้ยนองกอปูยืงนอซอลอาจดำบายโฮบานใบบุญดองติดได้มาดอลตีนี้ปูบองเลงสันซำสมใจติดได้นำขณีโฮบอบานชายสันจำกิดเตียนดิจังปูบองนอสมระเจ้าปูขยมสมเลียบองตะมุนให้เสด็จนี่เย่อาเมนไอเด้จำจูบขณีนอกันไลอันยาโทเซียมเจ้าสุทนนี่เย่ยี่ตะเจี๋ยจังตะการเนาะ การเราขนมไพรกําซัดกุมราจมวยขี้เจ๊ตรำนอกบานสลับแต่มาดอลกันไหลรู้กี่บายจะนำขี้รถเจ้าปู่ยืงตัววิ่งเนาะต้นซ้อนนี่เย่ยืงมันอายควัดปู่เกบานเต้นี่จะซิดสไรเพียบระบอกเกตุกอายปู่เกตัวเจ้ายืงกิดไปเรื่องดำใบโฮบเส้นภาษาจีนสะท้อนนี่เย่ยี่ปู่เกต่างปรามเนี่ยนี่เหม็นกู้ตัวเจ้าปู่ยืงซะตาเหม็นไอ้ดักกู้อายคลายติด บ่หมอกดอลตีนี้ยืนเคยดักง่ายปีตัวดาหันจรานกิโลเมตรต่อหายนุ่งนะฮะหมอกกิดไปเรื่องดำใบโฮบโดยเมียทอนบานอีเยวิ่งเวียประสาเชียงนะขมวยดีนี่เย่กลายปีโฮบายหายปัวยืนจังประมุ่ยเนี่ยก็บานจับเจงดำหนาต่อตามเพลาลุมนุ่งระโหดปีเมากลายเมาปัวยืนบันดาหมอกดอลจงภูมิระวะประเจี๊ยจนเสียม ปู่ยืงมันเคยเนี่ยสลกเกี่ยบานซองเกหะทานประหารคเนียหนึ่งเพลียขมายเยิ้งเราตามสลกสายจมกาดิฉนอได้คือจะเพลียเชื่อโต้ละโมมเมียนสอดจนตัวหนึ่งเปราะสลักเกี่ยบานซองดมเรียบเจี๊ยปีจัวเราออบซองคางเผลอแต่ปู่ยืงกับปงดาเราซองคางเผลอปู่เกบันทัวร์บองกาปีเพลียสมบัยสเตอร์แต่เยิ้งเมื่อเต้าคางขนมตีพุ่ม ระบอกเกสังตายมันจังฉบับพ้องยืงบานลือกวนเขมงรถดิ้งบลายคเนียสเตอร์แต่กรุปเตะถึงอ้อยังดาตามบรรดาภูมินุปลาปีกิโลเมตรสำนางละอ้อเราตามเพลายืงมันบานจูบหนึ่งประเจี๊ยวนหรือเขมงน้ามันเนี่ยซะสะท้อนนี่เย่ปรับโอนสนปีจำนับอารมณ์ระบอกก่อนโอนสนยังดามวยบรรดาภูมิยังลือโซมัดเขมงสายกินจิ้ว แต่ยังมันบานจูบเขมงหรือประเจี๊ยวนเกมันเนี่ยตามเพลาซะนี่กูเอาจำไรเด้กูเอาจำไรหน้าบ่อีจังลอยบ่มันจังเอาจูบหนึ่งประเจี๊ยวนเสียมเด้คือบ้องจังเอาจูบหนึ่งผู้อัญญาโทรบอกเกมุนเติบจีกาลอ้อเพราะอัญญาโทรบอกเกอายกาเปียเราสั้นจะซอกเราบอกผู้ยิงบ้านยิงดาพดปีภูมิเนี่ยซอกให้บ่อแต่ยังตนาติดเราขังมุกนู้ดอดเพลากัดบอดให้บ่อ ปนซ้นสู้สุดทนยังเจตนาตามเพลาทมนี่บรรดาตัวเตี้ยยังมันอาชกตรองนี่บานเต้คือยังตระดาตัวโรคผู้อัญญาโทเซียมจิมุนเติบยังบานซอกตอนเพลาบอลให้บ่เมนูนอบ่เมนกองตีเฮียนเซียมมวยกรมเมนอาวุธกรุ๊ปไตพ่อปนซ้นนี่เย่ยงอมัดผู้ตีเฮียนเซียมเลยกำเพลิงหลังดำรองมารอผู้ยืนรุ่ยผู้เกสไรหลังเจ็บภาษาเซียมเอายังเลิกได้หลังเลย ยังสดับเปสาไทยมันยอลเต้แต่ยังอายยอลปีสัญญาแต่ปุเกบัญชีเอายังเลือกได้เป็นนุปโอนซนเพยงัวได้ยัวจื้อมันดังเทวอย่างนาสุดทวนก็ใส่ซนตุ่มเละควายจะเพลียมให้เลือกได้ลังเลือกเกมันเฮียนบังปุยยังเต้กลมคลายไอปโอนซนชมเพยหน้าบอซนนี่เย่บอกซนไอกลมคลายไอปุ่ยเฮียนเกมันบังยังเต้ พวกย่อมบรรจุโปรเกโดยหายเกมันเทอร์ไอปวยยังเด้ย่อมบานอีเย่บอกปลายภาษาไทยเอาเกดังรวยไอเป็นนี่เกเอาช่อมเทอร์จินเน่บอกปลายภาษาหมอกน้ำเคลียร์ยืงแต่กันบันเตยพวกเกปุ่นเซิร์ตนี่เย่มันต่อมาตีเฮียนไทยบันเอาเยืงจีฮิรัตยนตีเฮียนหายนำปวยยืงตัดดะเนาสนองกาโยเทียร์บอกเกได้เนาขนมตีประจุมจนมุยมาดัสนองกาโยเทียนี้ เกบันซู้จำลายปวยยืงกรุบกรุบขเนียหนึ่งกัดตราเนาจีแวะประวัติระบอยยืงแถมเตี้ยมันต้องมาเกบันโยกใบเอาปวยยืงมาเนี่ยมวยจานหนึ่งไตรปลาทูเจียนมวยปวยยืงบันทลายเนาอ่ำนอกุนดอลปวยเกวิ่งไปยืงบันเคยใบเกสอสกู้ยืงพลิกคลุนหายหะโดยเจียเมียนจำงอลมวยสระบะถ้าใบเกมันได้เกาะซอลออมเลย เจ้าใบยืงวิ่งมันได้ก็มีนปัวสระอับคลังเลยกาเป็ดกาปีมุนสมัยขมายกระห้องยืงก็มีนองกอเกนได้มาซีนอีจังได้
แต่นี่มาปีคานเคิงบายองกอกันมาซีนอยู่ชนำเป๊ะเติบยืงเมียนกาพเนียบอัลบานิปูยืงมาดอลตีสนองการนี้ก็เต้าปูติเฮียนไทยประมาทเมื่อเงี้ยยืงนะคือปูเวตัดยืงเลงตามจัดตัวยืงเมียนกับห้องเอาไว้กระดอยเลื่อนเลงแต่โอนเซิร์ดแต่แจ้งในเย่เพียรสาไทยนึ่งสุดทนแต่ปูเวบันดังทาเจียศาสตราจาเตอร์บันรุยคล้วนปีกาเมื่อเงี้ยระบบปูติเฮียนไทยนี้มันตับปีบานสู้จำหลายปียังกรุบขณีหายปูติเฮียนไทยนี้ก็บรรจุปูยังแตงดำมวยเนี่ยนี้ตอดะเนื้อบันเตยน้ำซาดามีนจำง่ายปีบันเตยนี้ประหารดับพรำกิโลไม้ปนอกมาดาวตีนี้เตอร์ปูยังดังปีตีกันหลายดับปูยังมันชลองกัดโจลหมอดอลสกสีมนี้กือปูยังมันชลองกัดโจลมาสกสีมนี้ตามจระสกบ่อไรแขกตราดจีแคดดามีนปรุ่มประตูหนึ่งแคดบัดดมบ้องในประเทศยืงดาวบันเตียนำสาเกบานฮาวพวยยืงตัวสู้จำลายกรุบกรุบเขี่ยพวกเกบานอันเจอสุดทนตัวสู้จำลายอย่างลุ่มเอ็ดได้เกบานดังท่าสุดทนเจเนนำเพลวในไอเทียดหมอกดาวประเทศไทยนี่บันดาวนี้การกระทรวงมีนสมาตะกะยุโรปไทยเกเลงโยกพอนเซิร์ตมาถวยเจเนะบ่อปลายเตียนหายคือเกบานโยกไทยได้มีตามกำนาเจียขมายมาทเวจินเนี่ยบอกปลายเป็นสาไทยตัวเองจากการสรุปยนนะเพราะประเทศจนขมายได้เอาประเทศไทยมีวันเลียนเนี่ยหายกินเอาแต่ระซาเอาตุ่มเนียมตุ่มรอบเจียขมายโดยนกไข่สุรินนกโอริจประจำบรายจันบรายโกขันละมวยไงบรรทอนหมอกตีดกีบานเป็นจูนไม่ตีเฮียนหมอกซู่จำไรปีสุดทนมาดองตีดบรานี้ก็ยกแผนที่กัมพูชาจีแผนที่ยุทธศาสตร์หายจีแผนที่ลุ่มเอ็ดดำเนินกัตราตั้งแต่ปีภูมิสกโต้ยโต้ยมาบังหายสุดทนสุดทนมันเคยแผนที่นี่เพลี้ยมกัดเพลทรามกรกกัดชงอธาตาเสียมเวียบานแผนที่ลุ่มเอ็ดประเทศขมายปีหน้ามาขมายเธอสังเกตหนึ่งเสียมตายเยอะเมียนกลายนะอายหนึ่งเละขมบังหนึ่งเสียมบานเทียรับเป็นแต่เกอเอาสุดทนเมื่อแผ่นตีนหายเกก็จับสู้สุดทนเจียบันตันสมดุลศาสตราจารย์จุยบังฮานปีเพลวแต่โลกบันน้ำปุ่งเกจังดับเนี่ยบันหมอกดอยประเทศไทยนี่พองอนุเสนไอไทยนี่เย่สุดทนบันสินเจงกิดมวยสันตุตกกัดได้จัดจังอลบังฮานปรับดอลเมติเฮียนไทยอันปีดำหน้าดักกัดบานน้ำปุ่งเก๋เจงปีประเทศขมายปิดง่ายที่มาเพย์ใบธนูมาพันบุญร้อยจัดสับประใบปู่ยืงมันเจงปีภูมิแต่ถนุมนี้รู้ปู่ยืงมันล้างเตาพนมกระเปอปีมันต่อเมาปู่ยืงมันฉลองเตาพนมกระวานมาดาวภูมิจมกาสตึงยืงควายกับเด็กเนี่ยพระเจ้าจนจิตจัดสับเนี่ยมันเวลตรลับตะครายวิ่งไม่บางทีเมียนประชาชนเวลตะกร้าวิ่งแม่ที่เฮียนไทยสู้สุดทนได้เมียนปัญหาโกนเขมงหนึ่งเพลเวงง่ายทีหายไปพนมก่อทมหนึ่งปีบาเทวดำนาครั้งนะมวยทีตปุกเกเมียนเมียนเสบียงครุบกรันพองหายบรรทับปีภูมิจงการสตึงปูเนี่ยไอ้เตียงดำมวยเนี่ยบันดาหมอกตามเพลนาหมอกทีตแม่ที่เฮียนไทยสู้บันไทมปู่ยืนตั้งดำมวยเนี่ยบันลาดาเลยพนมกระวานเวงหายบันตอระหดหมอกชลองสตึงสังกายรวยยืนล้างดาเลยพนมกระวานระหดมาดอกประเทศไทยนี่หมอกดอกจิตตัวแดงขมายไทยตาปู่โลกจูบอยู่ที่ขมายกระหอมหนึ่งปู่อยู่ที่ไทยยิ้มเนื้อตีนุเต้หายกล่าวปีปู่อยู่ที่ตาปู่โลกบันจูบประเทศเอาไว้คราเต้เมติเฮียนไทยสู้บันตอตามเป็ดเขยมันบานดังถาตรองน้าจีปรุมดานขมายไทยเต้แต่ตามกาสวานยลบอกเขยมเปรียบพวกเขยมมันดาวบอกจูบหนึ่งรันดาวจำโรงดอกจานนอตามดองเพลวเติบเขยมสนมอธาตินุประหารเจจิตดอกปรุมดานหายแต่จีสำนางละอ้อพวกยืนเขยมมันบานจูบหนึ่งพวกอยู่ที่ในประเทศทั้งสองข้างเลยตาลูกมีนเปรย์วิสัยเต้ให้โลกเธออย่างนาบานเจียมเป็นวงเวงขนมเปรย์หนึ่งแล้วหรือพนมดอกจานุ
เมติเฮียนไทยสู่ย่อมมันเมียนไตรวิสัยเต้ย่อมอ้างเลือดดำนาระบบเปรียดติดแต่ปนอ้ายคือบานสกเรธาเราเปรียดอาทิตย์เรียผู้ยืงจับทัวดำนาหายดาวเปรียดอาทิตย์ลิกผู้ยืงชกสมระตัวตัวเตียนดำเนยนี่ประหารจะเตียวได้บรรจุพวกย่อมเติบผู้ย่อมบานฉลองหมดดอลประเทศบอลโลกได้สวัสดิภาพอย่างนี้ ปลูกจำนายเปิลออกประมาณไงเติบฉลองหมดดอลประเทศไทยผู้ยืงช่อมบานจำนายเปิลออกดับประมาณไงเติบบานฉลองหมดดอลตีนี้รายพิการซัวจำนายดอลเอ็ดลอนออริยะเปิลปีไงเติบอัญญาโทไทยเป็นจูนผู้ยืงตั้งดับมวยเนี่ยเติบที่สนองกาในคางดมรุดไทยดำเนียนตีตั้งในจับหนึ่งบันเตียอยู่ที่คางน้ำซานุได พอดาวที่สนองการนี้เกบานดะปู่ยืงนกน้องมันตีคุ้มแข่งหายกิจจะสาวทวีแทนตีดมันเนี่ยมันเนี่ยเมียนอารัมเมียนปรอกระไดซะหายมันเนี่ยบายหมอกเมอร์มุกสุดทนตีบมพอดโอนซนบานซู้สุดทนไม่อีกจังบ่หายตัวไว้บานจิกเกยโยปู่ยืงหมอดะน้องมันตุบคุ้มแข่งบานนี้ตัววิ่งปู่นึกออกเนี่ยกรมบารมีเกมันเฟือบาปู่ยืงตี เรื่องใดเกยโยเยอะหมดดะขนมมันตีคุ้มแข็งนี้มันแม้จะเรื่องจำไรอะไรเต้คือจะเรื่องธรรมดาหรือว่าประเทศนิมวยนิมวยเป็นหนอจะเรื่องธรรมดาเรื่องธรรมดาไม่จำบัดโยปุยเยอะหมอนยัดกุกพ้องโอนกินนี่เย่ดาวกำแพงนี่เกมันตันเฮาถากกุกนอลายเต้เพราะเนี่ยจับกุกหนูตราตายเมียนตุลากากัดโตกำนัดเจียบบัดโตเอาไว้มวยเส้น เติบเกยโยกมนุษย์นู้นระดับกุกไอ้ผู้ยืงมันแมนเชียประเทศจนไทยดาเมียนโตเอาไว้ข้อหนึ่งฉบับหรือว่าประเทศไทยนู้นเจยังจะจนจิตขมายเชียประเทศจนบอร์เต้ในประเทศไทยยังมันรุมลบหรือฉบับในประเทศไทยลายผู้ยืงมันได้ฉลองกัดปรุงได้ในประเทศเกได้เคลื่อนลิขิตฉลองได้สะท้อนนี่เย่แต่อาณาโทไทยเกหนึ่งเลงผู้ยืงเต้โอนเอียงสู่ เกมันตุกปัวยืงเราตีนี้อยู่องไว้เต้กีเต้าตายบรรจุนปัวยืงเต้ากันไล่เซยมวยเตี้ยเหมือนคานเพราะกันไล่นี้จึงเอียนนะหายเจียกันไล่แต่เกตเราคุ้มคลุ้นมนุษย์แต่เพื่อขอฉบับอรัฐอรบเกมวยหรือเยะนำมุนเปิลเกบรรจุนคลุ้นเต้าตุลากากัดโตแต่เป็นนอกสะท้อนเป็นย้อนในอดีตยี่มันตุกนี่โตไปไอ้ปัวยืงมีคเนียดาวตาผมใบเนี่ยตายยังได้ไม่เต๋อ นามวยบางคนก็นอยจับกันไล่นี่ทีดีนี่เย่โอ้ยได้ขมวยเราแต่ตรำมันไตยืงเราแต่ได้ประเชิดคเนียมวยระยะสนายเป็นนี่ยืงมันเนี่ยมันเนี่ยเราดังท่ายืงมันเมียนสิทธิ์สไรเพียบปิงลิงนอลายเต้คือลูตราแต่ยืงเจ้งต่อดอลประเทศกราวมวยทีดเติบปู่ยืงเมียนสิทธิ์สไรเพียบบริโบไอ้แล้วนี่เป็นเมนแต่ยืงเมียนตันเมียนสิทธิ์สไรเพียบแต่ปู่ยืงบรรลุปีสิกรสลับให้ สะท้อนนี่เย่บางโยธาซีมเกมันเถื่อไอ้ดาวผู้ยืงเมนหรือโอนซ้อนสัวผู้อุนตรดังท่ายืงบานหมดดาวตีนี้ผู้บอร์เตห์ทั้งหลายก็บานดังท่าผู้ยืงบานรถหมดดาวประเทศไทยนี่ได้โดยเฉพาะหายอาญาโทไทยเราแต่กาเปียจิตวิปผู้ยืงการดาวผู้ยืงรถกัดไปนู้เติบกู้อ่อยคลายคือผู้ยืงเมียนสตรีจุ่มตื้อ คือเมียนขมายกระห้องเมียนดมไรคลาเตี้ยมุดได้โกลยังได้ตามไปพนมฉลองชั่วฉลองพนมรับสั่งมันอ้อเฮ้แล้วนี้เปย์ยังเด็กเมียนดมรวดยิ้มกาเปียยังเตี้ยดดิฉันนะสมบูรณ์ชอบปลุยบารมีไว้เตี้ยเต้าเจือบองเจ้าแล้วเปย์พฤกษ์หายสายโลกอนุสนัยไอประจำที่สนองการเอาตีนุบานบรรเจงปวยเยอะเอาเจงมาขังกราวมันที่ขุมแข็ง เอาปู่ยืงกระตรงจีดหนึ่งดาเรสมรามเราจุ่มวิ่งบริเวณในสนองการทานครั้งเมื่อไงก็เอาเยื่อหกใบปีเปลือยจัดใจเอาสเตรย์เจเนตเพื่อจงเผาปู่ยืงรวนเอาตีนี้เปลือยยุบเราเก็บบรรจุตัดได้ขนมบรรทุกขุมแข็งหายสเตรย์ใบเนตได้เนื้อบรรทุกมุ้ยเสียงเดียดดาเป็ดไงเติบเก็บบรรจุหมกเรา
ហើយលោកនៅនេះជាទីមេត្រីខ្ញុំសូមស្លេះអំណានសៀវភៅរឿងគុកគ្មានអគាររបស់លោកគីមេកុយតែប៉ុណ្ណេះសិនបាទចាំថ្ងៃស្អែកនឹងលើកយកមកអានបន្តជូនស្ដាប់ទៀតសម្រាប់ថ្ងៃនេះសូមអរគុណដល់តាមស្ដាប់និងជម្រាបលា ในยีปิสรกมาแซนตังตรูเมื่อเต้าเคยแต่ปัญหาเปิดเมียนได้จริงมาปิสรกโรคเรื่องละออสเตอร์แต่ผมบานไม่ก็เวียไอจังบ่าหรือโดยเพียสัตอเมริกันเกิดหา No news is good news คือเมียนดำนังไอ้ดัลออนุเมียนแต่เรื่องอักกระเต้เติบคลายแต่จีเปิดเมียนบ้านบ้านในไงองค์กี้นี่สลา ត្រូវបើកសាវនាកាកាត់ក្តីករណីលោកកឹមសុខាតែលោកកឹមសុខាអវត្តមានបាទពុំបានមកកាន់សាលាក្តីទេហើយកាលពីម៉ោង10ព្រឹកថ្ងៃនេះដែរអាខ្វាងដែលវាបានទៅចូលរួមពិធីចែកសញ្ញាបត្រឬស្អីនៅសាកលវិទ្យាល័យមួយកន្លែងក្នុងក្រុងភ្នំពេញ ក៏បានបដិសេធបានប្រកាសនៅក្នុងសន្ទរកថារបស់វាបដិសេធមិនព្រមទទួលការចរចាគឺថាគ្មានការចរចាគ្នាជាដាច់ខាតដូចខ្ញុំជម្រាបហើយបើថាវាចរចាវាឆ្កែសិតបាទវាថាវាមិនជឿថាសាលាអូតូនឹងដោះលែងមេក្បត់ជាតិព្រោះនេះជាករណីក្បត់ជាតិតែវាបន្ថែមថាយ៉ាងណាក៏ដោយវាគោរពសេចក្តីសម្រេចចិត្ត របស់ตุลาการเธอเองกลั่นบ่าไอ้กรุบตุลาการบ่าตุลาการดอเลงกําสุขาឲ្យនៅក្រៅคุมเวียทาเวียก็มันดังจะធ្វើไอ้ตุลาการได้ก็ปន្តែเวียบันทายมทาเวียนៅតែมันชื่อทาตุลาการนึ่งดอเลงอาเมกบัดชีดเพราะเนี่ยดาลบัญชีឲ្យจับคือฮุนเซนគ្មានนานาเฮียนจับเวียเด้บ่ามันมีบัดบัญชีពីฮุนเซน บาดอากระใบขวะเบียสำลัดไอจังเดหายตาตุลากาตรากาวซูน่าหนึ่งเฮียนดอเลงกำสุขามันทากำสุขาหรืออูทาชื่อเต้ากาเต้าเปเต้าไอ้น้องก็เบียมันโปร่งได้บ่ามาเปิดเมียนอักกระมวยเตี้ยคือเรื่องมีชมวยเชอเงี้ยงทีใหม่มินิมันเจงปีกกุกหาย หายตลับตะโรคซีกับบําพลายเปรเชอร์ขมายโดยดาวมินเตียดนอไอออดอมินเจยว่ามียวนจังไรรูปนี้เกฮาเวียทามีเยยไม่เวียบานตลับมาออดอมินเจยกราวดาเตร้าจับกาปิชนำตัวเม้งปิบัตถาบานกับหนึ่งสต็อกเชอร์กระยุงรับเต้านอกนองพเทศบาเวียกาปิคายกลมแพะชนำปีปันดับปรมปี กรมรัฐบาลเปรเชอร์มันโรเคิงเชอร์กรุงยุงปีตาวน์และนักตรงพเทศบามียุนรูนี้แนวไอสโลกอันลองเวงไอโยงตามอุกรตกรรมเปรเชอร์ดาวเวียบานประพฤตินั้นมีเยเมย์นั้นเต้าจับกุกดาวตัวพรำชนำหนึ่งเต้าปีในเจปะปีปันพรำร้อยเต้าปีเมินพรำปันดอลลาร์ มันไทม์ปีเลอดำไล่วัดเถาะตางดัตรรุบโอนุเตียดให้โยงตามกาปันประมาณเชอร์กรุงยุงดัตรรุบโอบานนึงเมียนดำไล่ปีรับเมินดัลรับแซนดอลลาร์หรือโยงตามคุณเพียบระวัชเชอร์อย่างน่ากระดาวมียวนจังไรนี้จับกุกแต่ใบคายไปเนาะตุลาการตีงโมงหรือว่าขว้างก็ดอเลงเมียนสไรเพียบไอ้เนื้อกราวคุ้มมา เกี่ยวกับพิวโตเซนบรรดาบาเซนจิกไม้จับไอ้สิ่งนั่นหนึ่งนั่นเกี่ยวประมาณเนี่ยเกี่ยวประมาณเนี่ยมันตายแบบยุ่นมันตายเหมือนเลยว่ามันต้องไปโยนเลยหยกหมัดมาเสียเซิงบุญนาประเทศเจ้ากรัมตุลาการสลาดมบงกบงทมนึงประมาณแสนดอลลาร์เด้บานรวยมานี่ บ้ามียวนรูปนี่เวโรคซีกับเชอร์เขาจะบับนอสโรคไม้รับทรัพย์ชนะมาให้บ่าเวกเมียนคลายเนี่ยนาแต่อ้อมันคอปีอา
จึงไรออกงาประมาณเนี่ยได้ยังสกอลได้ยังทรับลืมมาโนเต้ มากาปีทั้งไงจันอควางเวบานตัดเจ้ากลุ่มนิดดาธา สันติเพียบสกมาการปีดามตัสวัชนามปันประบุนร้อยเก้าสับหนึ่งการล้างในซาไดบอร์เตในซาจุ่มนุยบอร์เตอาจังไรนี่เวียบานปรุมเมียนประวัติวิตูเหมือนเอาอ้างทาสหกุมอันตรายเชียดเจเนจุยสไมโรสันติเพียบนกัมพูชีนอไอการทานสร้างพลอสนาลมวยกันไหลนอขายบัตรนำบองการปีทั้งไงจันอควางบันรีกวนปวนเนี่ย สเซบรวัติซาเวจาวเกธานิเยบมพลอปีสาระสำคัญระบอบเปสกะกรรมระซาสันติเพียบองการสหปีเจียเจียดคืออุนตะนึงเราจำนายลุยอ้อตะเจียงปีปอนลินดอลลาร์ดับใบช่วยดอสไลปัญหาขมายเวทามันเมนอุนตะเตดัทเวขมายเมียนสันติเพียบคือเวียคือนโยบายชเนชเนระบอบเวีย มาอาจังไรนึกว่าจังเย่ก็ในเย่ตลอดเอ้ยกลัวถุนมันเต้นเวทาประวัติศาสตร์ตรงนี้สเซดายปุ๊บบอร์เตมันต่อปีเมียนกาเจ้าฮัทเลคาหรือไก่โปร่งเปลี่ยงสันติเพียบกรงปารีสไงมาไปใบตัวล้ามาปันประบุนร้อยเก้าสมุยนู้ดิฉันให้เตอร์เก๋เอาดมไลต์แต่เลิกบอร์เตมันโปร่งเมื่อปีมุ่มระบอบขมายซะ ปมบานเย่ปีวิเพียกเตียนแต่ขมาบานเธอตัวแตกตุยลายอควางเวทาสันติเพียบนี่บานเมาปีนโยบายระบอบรัฐาบิบาลคณะปะประเจียจนหายหนึ่งนโยบายชเนชเนอร์บาเวียได้บานอันตรงจัดไอ้พวกขมากระห้องโจโจหนึ่งรัฐาบิบาลอาจจะกวนนี่วิจังทาสไอ้ก็เวทเจตธาบานแต่อ้อบาสั่งเวทจ้าสันติศกรายกาบอชนาว การล้างปีปัวเวียหนึ่งปัวยุ่นเอาปีกลายขนองเวียเรื่องนี้เนี่ยนาเกก็ดังบาองการสหประชาชาติมันลูกได้โจมเอาโปรประเทศเซมเซนแต่กัมโตรเพียกีต่อสู้ต่างบุญกิเลงจังช่วยกัมโตรเตียตหายหรือก็อ้อสมัติเพียบหนึ่งช่วยคือมาเจียหนึ่งเหมือนเมียนกัจโปร่งเปลี่ยนไล่บาสันเจียประเทศเซมเซนหนึ่งเกมันลูกได้โจมาช่วยแต่นู้ มันท่าสหรัฐอเมริกาอาเซียนเจนสหภาพโซเวียตดาวขณะนู้นกำปองดัวรลุมคือบานดัวรลุมเต้าเนาไข่ธนูชนะมาปันประบุนร้อยเก้าสมุยกราวีดาบานจอกฮัตเลคาแต่หายหนึ่งหายมุนดัวรลุมนั้งเวียก็เลงจังจุยยูนหายเวียอไอจุยหายบาสหภาพโซเวียตเวียหลงกัวหลงเกินนู้น ปูอากันโตครวนเวียนึงก็จิตนักชอลสลับให้ได้บ่าวเวียนเอาครั้งวิจบาเจียมันโปรมชอบเต้มาปีเวียเต้ามันรุ่ยแต่หายนึงบานเวียโยลโปรมเพื่อเกจโปรมเปลี่ยงบาเจ้าฮัตเลคาเนากรงปารีนึงบ่าแล้วสับตะมาอูดเองอ่างตะมาปีเวียมาวิสัยเดียดเอาไปจังท่าไอกระทาเต้าปูอาจังไร เพราะยังต้องเนี่ยดังแต่หายถ้าปุ๊กไม่กระห้องแต่เซ็กซ์ซอลหรือก็ปุ๊กที่เห็นยุ่นเห็นสมรินกับบ้ากับปุ๊กปุ๊กอันนึงมันอายเป็นต่อการต่อสู้บานยูเตียดไล่บัดเมียนเจนจุ้ยเมียนรัสซีจุ้ยโน่ยานากระไดอาจังไรขวางเป็นเลิกโยเรื่องนี้มาในเย่เพราะเวียคลาดเมียนกาสาเรื่องกับโปร่งเปลี่ยงสันติเพียบกรงปารีสไงมาไปใบตะลามาเป็นประบุนร้อยเก้าสมุยไอเรื่องนี้อายการเมียนบานบัดสันจีอาขวางเราตาเป็นต่อเรื่องตัวตึงเป็นสุดดับสิกได้ยมเปียวนิวรบาสหกุ
ปุ่มเมียนกันนะปะประชังสำคัญโจรวมเต้อันตรายเจียดปุ่มอายตัวโยบานไล่นอลัตพอลนุบานจังเวบอชดาวตะโรคมอยโลงไอ้สู้นกการนำนายประเทศกาอย่างเดิมมันรอจะเจียงแต่บัดซึ่งจะเวกิดท่าเวจำบักเราตายอันตรายเจียดเกตตัวสกอลประเทศกัมพูชีเวตเราตายเพื่อไว้ตาม การเกียรติสังกัดตามการเตรียมเตี้ยหรือว่าอันตรายจิตเมื่อเติมทุกงานสารบ่าเดริชานี้เวคัดโจมเอากันแต่จิตเมนหายบ่า
ตัวนี้จะตีมันไตรยังถึงอ๊อกเนี่ยสัตแต่เมียนตีมันชับในชีวิตถึงอ๋อมันทากรอย่างนาเมียนปนนาคลังอย่างนาสะอาดหรืออักเกราะปนนามันเนี่ยสัตแต่เราสลับไงหนามวยอักว้างเวนึกสมานทวีอัมตะหรือไว้มันยูมันชับก็หนึ่งดอลเวนดอลเวียเราสลับจีมันพดไล่มาได้เวียมันกิดเพื่อมเปื้อละอ้อคลาล้าง เขียมถ้าชงเอาหนี้ชงเอาเรื่องนี้บ่าอารมณ์นี้เนี่ยจะตีเมตรัยเมียนเรื่องมุ้ยกูเขียมโยมเอาจุ่มเรียบคือแต่ปันหนึ่งบ่รอเกรย์กรอมันเนี่ยเราสมัยพุทธกาลบ่าไงมุ้ยเมียนเยจะมันเนี่ยบานซัวพระพุทธาให้ตะไว้บานเจียตุลบังกุมกรอนี่กรอดิชนะพระพุทธก็เมียน พุทธเดกาธานี่มาปีโยมมันเจ๊เอาอีมันเจ๊เทวดาเตียนมันเจ๊ดาเตียนมันดังวิธีเทวดาเตียนบารักเกรกรอนึงก็กราบตูธาเทวดาเตียนดังดาวตูบังกุมปุ่มเมียนเอาไว้ดังดาเตียนหรือพระพุทธก็ตรงเมียนพุทธเดกาธาโยมเมียนเหมือนเตะเตะดังเตะโดยเจี๋ยตึกหมก โยมอาจดัดเตียนดาวอยู่ยิ่งยิ่งเงียบเพื่อเอาเนี่ยพองนะจุ่มวิ่งคลุ้นกีสบายดีๆแต่คืนยืงมีอารมณ์ละอ้อมัดระบายโยมอาจพระสำรับสะซาเนี่ยนี่เนี่ยนู้เลิกตึกเจ็ดเกลวงโลมเอาเนี่ยดัดเตยเกบานสบายจัดปัญญาโยมมีปัญญาดำไปดาวจุ่มในดังเอาเนี่ยดัดเตยดาวเป็นลือพลื้อสว่างดาวมนุษย์มันเนี่ย เบ็ดดงระบายโยมอาจบางตรุงจมหอจมพัวเนี่ยดัตเตยเราเพียรสวัสดิ์รังดอกเกอเอาตะเกียบบริสัทหนึ่งใดเมตตาดอกเกสัตว์จิตเตียนดังอ๋อพเนกระบายโยมแต่อาจสำลังมือเนี่ยดัตเตยได้กระสายพเนกสระต้นในกายโยกย้อนกับสระลังรับอ่านหนึ่งจิตมิดหายกลายเป็นนี้ก็มีเรียงกายเดียดแต่โยมอาจพระสำหรับช่วยเนี่ยดัตเตยบาน ตามเป็ดให้โยมเมียนตะไคร้กรอยนะมนุษย์ดักกรอคือมนุษย์ดักเมียนตึกเจ็ดมนุษย์อดเจ็ดเจ็ดจึงเอียดจึงอ่อนแบบนึงเตอเกี่ยวท้าตูรกตะเพียบเป็นประกอบโยมเมลตึกบริสุทธิ์มวยดอบอาจเมียนดำไหลมวยกับหับปณะแต่ดอบตัวเต้ใบโยกตัวดะตึกไอมตึกสกอเวก็นึงเมียนดำไหลปีกับหับปณะ ดอบตัวเตะดาดานั้งใบยกตัวดาตึกขมุมก็นึงเมียนดำไหลดับกับหับปณะหายบาสันเจยกตัวดาตึกอบวิงเวียก็นึงเมียนดำไหลรับร้อยรับปันกับหับปณะโดยฉะนั้นเจ็ดระบาดมนุษย์เยอะก็เหม็นข้อหนึ่งดอบตัวเตะหัวได้เวียนึงเมียนดำไหลเป็นมานเวียนเน่าหนึ่งวัดท่อเอาไว้ได้เยอะยกตัวดาขนมดอบนู่บาตาเป็นนาเต้าเต้า จัดกุมนิดระบบขมายเยิ้งหนึ่งปิงตะดาวระบบละอ้อได้หนึ่งไอ้เลิกดำไหลระบบมนุษย์ขมายเยิ้งอ่อยกบหลางบานเรื่องนี้อาจปราเปรียวอยู่ที่ได้มาเต๋อเอาลูกเนียงเมนสดับจิตีกรุบกรับอ่านไงนี้ขยมขมีนเอาไว้โยมเอาจุ่มเรียบบรรทายเตี๋ยเต๋อในชนะขยมสมอ่านสุเพลสมัทกรรมฐานระบบโลกซ้อมเซกุมารบรรทออจุนสดับบ่า กาปิดไงมุนเขียมอ่านดอลโปชงเกะไงนี้โจดอลเปรียอริยะเมะองปรมใบบาดเปรียอริยะเมะองปรมใบขนมตีนี้คือเจี๊ยพอลได้จมรังจงกราวิกาเชิงมาปิกาปะเดบัตเนื้อเปรียปะทอมมาตัวสบารมัยนึ่งปิกาจมร้าเนื้อสเตปประธานบุญ สมัปเทียนบุญเอธิบาทบุญเอนตรีพรำเปลี่ยพรำหนึ่งโปชงแกพรำปีน้องกำรัดดำโบงโดยจิกาจันกำจันดาดำใบล้างตะโรคตีกันแต่ขพวเจียหลุมดับเปรียอริยะแม่องพรำใบเจียเพลาดอประซาดงอดำขพวงขพวแต่มวยกวดสำรับนำขพวตะโรคมวดตรายในเปรียนิบเปียน
Bần tay nó tam bần đào mẹ kia nú, miền spiên thông về đào tàu bầm bay. Tăng nấu chia lùm đạp lùm đào. Đầm bay ở sát lô, nông trái phúc, ai đai chlong mà đong mùi, tàu bù miến bình chra môn cào. Đức nè khăn nông đầm nà, xoay rô, chia bà thâm, nâu mà há có xa lệ nhiên là chết. Ông, nây bà thoa, rư spiên, xâm rạp chlong tiếng bầm bay, đà bà rằm mạc rù, chia mạ chá nây dương, trông bà tiên tục áo. Trô tăng nâu chia hô hài, miền, mùi, xa má xa tệ. Cứ xa phía vẹt đọc khuôn khuôn nây xa tệ chai tà sật. Cả lá ngọm bì kà chùm ráo nâu kà yà nù xa tệ. Anapanusate, Vetanianusate, Chattanusate, Thamianusate, Satentri, Sate Pule, Nâng Sate Sampo Chuang. Đã chúi đa rùm lịch sẵn đàn này bộ quân ở miến cả prong priyat nâng tròn chám tục trâu. Rồi viên, cổ xo là thoa, cả láng bi cổ xo là trái hết, miến ạ lô phía ạ tô xa nâng ạ mô hát. Chỉ mùi nâng ạ của xa là thỏa, cả lá ngâm bì ạ của xa là trái hết, miễn lô phía tù xa nâng mô hạ. Bị bỏ thả, lúc ra tại miễn cả tăng giả tệ là ơ trầm trâu chỉ muốn sân, nút tơ miễn ca bì chà rà ná trâu chỉ bẩn tọp. Bì, xa ma sang cặp bạ. Cứ xa phía vẹn đọc phong phong này bì chà rạ chết tà sật. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh lalaschool Để không bỏ lỡ những video hấp dẫn Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh lalaschool Để không bỏ lỡ những video hấp dẫn Chỉ mùi nâng ạ của xa là thua, cả lá ngâm bì ạ của xa là trái hát, miễn lô phía tù xa nâng mô hạ. Vì bố thả, lúc ra ta miễn cả bì chà rà nà là ơ trầm trâu, màu ngâm bì cả tăng xa tệ trâu, bì kháng đàm chìa môn sân, nút tơ miễn cả dồn khớn trâu chìa bẩn tọp. Bây, xa má tích thẻ, gư xa phía vẹ đò khpôn khpôn này bành nha chai tật sật. Cả lá ngâm bì cả bạc đề bạc nâu bà nhà bà rà mây nâng bì cả chùm ra ơn nâu vĩ măng xít thị bạc. Bà nhân tri, bà nhà bà lẹ, nâng bà nhà xăm bô chuồng. Đã chùi chlọ bòm plư sẵn đàn này bộ quân, ở miên cả dôl khơi trâu. Rồi viên cổ xa là thua, cả lá ngâm bì cổ xa là trái hát miên. Ả lô phía Ả tổ xa nâng Ả mô hát. Chỉ mùi nâng ạ của xa là thua, cả láng bì ạ của xa là trái hát miễn lô phía tổ xa nâng mô hạ. Bì bà thả, rút ra ta miễn cả dôl khơi là ơ trầm trâu. Đòi xa ca bì chà rà nà trâu, màu ổng bì cả tăng xa tệ trâu bì kháng đám cho môn sân, nút tơ miễn cá đầm con túc trâu chia bẩn tọp. Buồn, xa ma xa ma thị, cứ giờ phía vẹt đọc khpôn khpôn, này ai cắt kia ta chạy tật sật. Cả lá ngâm bì cả bạc đề bắt nấu ạ thị than ở bà rà mấy nâng bì cả chùm ra ơn bè bô thích bạc khay ở thóa. Nấu trăng chùm nói xa ma thịnh trí, xa ma thị bòl nâng xa ma thị xăm bô chuồng. Đại chúi bà mô bà đông xuân đàn này bà quần ở miến cả đồng quần túc trâu, rứ cả chăm túc trâu. Nấu cả dôn khơi trâu mau bì khẳng lỡ. Rồi viên cổ xa là thua cả lá ngâm bì cổ xa là trái hết miễn ạ lô phía ạ tổ xa nâng ạ mô hạ. Chỉ mùi nâng ạ cổ xa là thua cả lá ngâm bì ạ cổ xa là trái hết miễn lô phía tổ xa nâng mô hạ. Bì bố thà lúc ra tầm miễn cả đồng con túc rứ cả chăm túc là ô trầm trâu nâu cả dôn khơi trâu. Đời xa cả bì chà rà nà trâu màu ngâm bì cả tăng xa tệ trâu bì kháng đám cho môn sân. Nú. Tờ miền cá phía diếm, trâu chia bẩn tọp. Pram, xa ma vía diếm mẹ. Cứ xa phía vẹ đọc phong phong này vi rì dạ chai tà sật. Cả lá ngâm bì cả bạc đề bát nào vi rì dạ bàr mây. Nâng bì cả chùm ra ơn bè bô thích bà khay dạ thoa. Nâu trăng chùm nách nấy xa mắp bà thiên buôn vi rì dít thật bạc, vi rì dinh trì, vi rì dạ bà lẹ. Nâng vi rì dạ xăm bô chuồng, đã chui rinh tràn xuân đàn này bộ quân ở miền cạp xìa diêm trâu,
ឬការប្តីផ្ដួលចិត្តត្រូវទៅតាមការយល់ឃើញត្រូវមកពីខាងលើរវាងកុសលធម៌ការឡើងអំពីកុសលត្រៃហេតុមានអលោភៈអតោសៈនិងអមោហៈជាមួយនឹងអកុសលធម៌ការឡើងពីអកុសលត្រៃហេតុមានលោភៈតោសៈនិងមោហៈលុះដល់សម្មាវាយាមៈរបស់ព្រះអរិយមគ្គ การมีนในขนมสันดานหนึ่งอาจดาตัวปิดประกอบขนมวิไทยจัดในสับรสชวนหายเวลานุก็สั่งละเจ็ดประโยคก็เติร์ดแต่การมีนดำใบหอยอกกาเอาใจตนาใจตะซักเจ็บแหนงเงียบบ่อภิสังคารเมียหมอกดะกำนัดอ้อยสันดานการมีนก็สั่งมโนสัญใจตนาด้านหนึ่งคลายตัวเจี๊ยก็สั่งมโนกรรมบัตร หรือเจียลุมอ่านในกฎสัลเจตมวยดวงประมวยสัมมาเวจามันต่อมาประสนเจียกฎสัลเจตตับประโยคเมียนกำลังคลั่งระโหดดอกจังบรรเจงจะเปี่ยสมได้ขณะนู้เจตนาเจตสักจะแพร่เงี้ยระบอภิสังคารเมียก็เต้าเจ้งหมอกดะกำนัดเตี้ยอ้อยสันดานการเมียนกฎสัลเวจัยสัญใจตนาแต่หนึ่งคลายตะเจียกฎสัลเวจัยกรรมบัต หรือเจียลุมอ่านในกฎสัลเวจามุยเคลียร์ปรัมปีสัมมากัมมันตะให้ประสนบากฎสัลเจตตประโยคเมียนกำลังพลังระโหดดอกจังสัมได้เจนจะกายวิกาเตียดเกรนุเจตนาเจตสักจะแพร่เงียระบอภิสังคารเมียก็เต้าแต่เจนหมอกดะกำนัดบรรทายเตียดอ้อยสันดานการเมียนกฎสัลกายสินใจตนา ได้หนึ่งคลายแต่เจี๊ยกกสัลกายกรรมบัตหรือเจี๊ยลุมอ่านในกสัลกายวิกาตามประเภทหนามวยพรำใบสัมมาอาชีวะนตีบมพดบัสนเจบกกลเมียนจีวะเพียบนขนงสัมมาเวียเมะหรือกสัลมโนกรรมบัตขนงสัมมาเวียจาหรือกสัลวัจจัยกรรมบัตหนึ่งขนงสัมมากัมมันตะหรือกสัลกายกรรมบัตเฮ้ยดิฉันไง บางหนึ่งประกอบมุกวิเชียชีวะไว้ก็มุกเจียสาธุชนนี้ปรบปรุเตอร์เจธรรมดาแต่นกน้องสมาอาชีวะหรือการจัดจำชีวิตเต้าเจียเหมือนขานตอนนี้ให้เจียรัตพรในการปฏิบัติในเปรียบปฐมมัตตสบารมัยในการจำร้านเปรียบโพธิปเคยทวาสามสปรมปีของธนดมบงตัวตามแบบบัตในเปรียอภิธรรม ไอ้เมนเมนตัวตามดำเนินในเปรตทัวสำหรับสวัยโรคปัจจัยบุญนุเตเปรียบรมครูเจียมจ้าในเยิ้งเมนบานปรินประดาวทาอวัยวะอาจการล่างดาวใจดันหรือดาวปุ่มเมียนไฮปุ่มเมียนปัจจัยปุ่มเมียนสังคารทัวต่างหลายช่วยโอเตียงตะไตหนุลายบาเพลิงระเลียดลักษณะโปงระลุยหรือใส่หายประพุทธเจียมจ้ามันดาวตู้เมียนทาเอามันเนียวสัตว์โลกเอ๋ย โจเนกกมชื่อซาดาวกระหอลกระหายเตะพระองค์แต่งดาตื่นสัตว์อิสเกิลชบะเนาเอาไว้เจเพลิงกมเอาไว้ตะลูกเพลิงนู่นึ่งอ่อยคำเจเวียงเจ๋งง่ายปัญไตบัจรุจิโรเลียหายก็โลกอ่อยดังผ่องได้เนาเอาสัตว์สำหรับลิฟต์นำใบบรรซาบมองอ้อนเนาปื้ในเพลิงอานิสัง จำนายคางอานิสงบานมาอัมปีมหากสัลเจตโดยสาการปฏิบัติเนื้อเปรียปฐมมตสบารมัยหนึ่งการจำรานเปรียโปทิปปะเคยทวสามสปรมปีขนงกำรัดดมบงในเจียกาบมปิ้งเนื้อสมถะกรรมฐานนี้เมียนใจเจียปีภายในตีมุยมหากสัลเลียนวิปยุตเจต ดักนำได้ก็สัลไตรเฮดเมียนอาโลเพียอาโตสะหนึ่งอาโมหะดาตุบเกลียดเจ็ดมันเอาเจ็บจุ่มเปะมันเอาโกรธเกลียดนึ่งมันเอาวงเวงทะเลขนมอาวิเชียได้สารูปถวายก็เป็นตายมันอาช่วยบกกลอ้อยบริโบได้เพียบเชลียวชลาเต้ปิปรอมันสัมปะยุดหรือมันประกอบซ้ำได้ปัญญาใจตัดสัตว์อันนี้สองขณะนี้อาช่วยบกกล เอาเจียเวียงพอดปีประเดสันทิเนาขนองอบายภูมิต่างบุญเมียนเดริชานอสุรกายปรายหนึ่งนรกเอาโรคเคยเนาสกเดศกสงับขนองอาตมาเอาโรคเคยเนาสกเดศกสงับขนองสังกุมครัวซาเอาโรคเคยเนาสกเดศกสงับขนองสังกุมจีด
nâng ỏi bán tờ chắp bà đệ sân thị nông chân nà mũi nầy tê vô lốc đang bà mũi sàn. Tí pi, mà hà cô xa lê nhiên xăm bà dứt tờ chết, đắc nòm đòi cô xa trai hát miên ạ lô phía ạ tô xa nâng ạ mô hạ, đã túc kriệt chết mình ỏi chấp chùm bẹ, mình ỏi krốt kriệt nâng mình ỏi vòng vên thật lạc nông ạ vị chìa để xa rú bà thò hái. Mình trâm bà nọ, thaym tặng ai chui bà cô là ỏi bò rì bô đòi phiếp chliêu chla tiết bì bro, xăm bà dứt rứ miên bà gọp xăm đòi bà nhá chai tà sạc phòng. อันนี้ส่องธนานี้อาจช่วยบกกลอ้อยบริโบได้เพียบเชี่ยวฉลาดดีดปีพรสัมปะยุทธ์หรือเมียนประกอบซ้ำได้ปัญญาใจแต่สักพองอันนี้ส่องธนานี้อาจช่วยบกกลอ้อยโยกตัวปลาจะดามต้นดอกจำบัดคานเหมือนบานขนมกาเฟอร์สมาธิดำใบตัวตัวบ้านเนื้อโลกกดตะเจ็ดปลาสลบอ้อยคลายบ่มพดเหมือนเมียนบารมีในปัวเปรย์บาดบัลลังหนึ่งปัวเปรย์กวาดบ่มใบนุเต้ดาอาจดักนำสัตว์โลกอ้อยจูบหนึ่งสกเรศกสงบคือเมียนแต่กาปะเดบัดเนื้อเปรย์ประทมตัวสบารมีพร้อมแต่งก
ับสกดีบาบายมือหมอกน้องสังกุมขมาวิ่งเมียนกาโอนตายจีรบีบริกวนเอ็ดสระสรานธาขมาเจตแต่บาบายสามกีเคลียเจรโฮดหายโจเจตแต่พดันตีชเนียนิกุมกูนเพียบาทซองสักนินตีมูลบังกาชกชกิลโซกซิดซับซิวเลาะเลยปริหาประมาทเจ้าประกันเจเป็นเจ้าดาบันดาซาบันจ่ายบันเจ้าบันเช็ดบันเชียงบันชื่อบันจ้วงบันสาวบันเจียบันโจบันโตบันอับบันบะบันใบยุ่งยองจะดาวอ้อยอ่าดื้อดองดีมดามลายคายพูดกับเหาะชอเบากรึบจนสังกัดสังเกตบันลายบันลำเกยบันบัดเกยประหวังฮดเชี่ยมเกียมชังจมฤทธิ์จมริงเจริญเจริญรุกกวนเรียดบานรุกเรียนรงคานเยียจีสำเลาะสำเลิศบังอะบันตุ๊กบังแห่นบังหาวบังเปียบังเปียนบังเพชรบังเพยกุมเรียมกุมไฮโลบลุยชอกพลันชโลบเฉลียดโศกปั่นพกพกุลแอบออบอกอัดอุดอ่างหอโลดหลังจางเลิดลอยลงล้างกระเอิดกระต้มจระเงงจระงางจระลาวข้ามจระลาบะบงรัดบงระจับบงรัดฟื้นในสโนกดะอำเภออำเภอแซบสันดำคาบอันโต้งจับหลุมโลบบังคดบังคอมบังข้อบังขานบังข้อบังคดบังขาดบังขังบ่มบะบ่มใบบ่มบัดบ่มบังบ่มบะบ่มเบาบ่มบัดซิดบ่มบัดเสรีบ่มบอบังบังกอตุกเดรุ่นระโหดดอกคับสำรับแต่แซกเชียมขเนียไอเอชชบสตื้อแต่คลังคลาเจียงเนะมันทรับกันประพุทธศาสนาตัวทีดมายางเตี้ยเนี่ยเรียนจานมวยกรมเต้าจีนละงงคลังเจียงเนี่ยมันบานเรียนซะแต่เนี่ยโยจระลำโดยนึกสังคมถ้าอาชญาเวสนาเต้าจีมวยวันละไปเหยียบวันกรมนุเราเมียนทวีใดอย่างแข่งค้างบ่มร้าประยาวบรเตหายคิดแต่คำดีลถ้าขมาละงงนะเธอไว้ก็เหมือนกัดได้เจ้าหูหายลองโอนมวยจำนวนบานเชียเยี่ยมริโรกาสำรับสำรวจเนี่ยดำใบเชียนตะรกสามมากีเพียบก่อปันตายฮะเบ็ดโดยจะคำปรังโยหรือไซดาวีเก่ากังเงงกังงองกระเวกระโวจะกันดังแทนจังปุ๊กเพยระเละระลุยขโมดซีรุ่งขังน้องนำใบตะจองกุมเนี่ยทเวจีจังกะมวยบักได้เกะกะเหมือนบาบาเมนโดยชนอกสังกุมขมาไอเต้าประโดยบ้านหนึ่งกรมดนตรีมวยว่องได้ดนตรีก็มวยรูปไม่รูปมันทรับบันปรังหัดเรียนปลาอุปกรณ์เพลงเรียงครูนอสตัดจุ่มเนียงพร้อมแต่งอิสเกลจังหวะหนึ่งตุ่มนกบานเลอะจมูกเส้นนุเต้หายก็ทรับแต่นำขเนี้ยต่อล้างประกุมเลยชะแต่มาดองจิรัตพอลคือมันเข้าขเนี้ยเอาไว้ปีโซซับในสัตว์มันตีกังงานจูกแอดจุ่มในแต่นำขเนี้ยใส่เงาง่าเกากะลันระหึงเอิงกองนอกขนงตรุงในอนาธิปไตยนุเตมุนโรเคยนอกสามกีทัวประสันนาจีนโลกเนี่ยกระเลงเมื่อตกขนงวัจนานุกรรมบรังขมายนอกตรังตุมปัวที่ใบรอยสายสบุน
เรียบเรียงโดยโลกตบยะหนึ่งโลกเท่ากวนนุโลกเนี่ยมุกเจียหนึ่งบานเคยเปียถาสามมงกีเพียบแต่เมียนในท่ากาปรุงเปลี่ยนเจ็ดเนี่ยให้ประสันเจียเมียนกาเจ้าสัวถาให้ดุยมันได้บานเจโรคสามมงกีทว่าหรือกาปรุงเปลี่ยนเจ็ดเนี่ยจมุนสั้นจะให้ระบายก็เมียนกาปรุงเปลี่ยนเจ็ดเนี่ยจมุนสั้นเลยใช่ไหม ปีปลัวมินเมียนสัมมัทธะหรือกาเรียบสมรูจัดเรียงครุ่นอรุยสัจดัมเบย์ส่งรวมโลภะตัวสะโมหะกมอ่อยโลดกันโจรจมุนให้ตาให้อย่างหน้าบันเจียมินเมียนกาเรียบสมรูจัดเรียงครุ่นอรุยสัจจมุนปีปลัว มินเมียนกาปะเดบัตเปรอะปะธรรมตัวสบารมัยนึ่งมินเมียนกาจำร้านเปรอะโพธิปักเฮยทัวสามสัปปรมปีโดยกาจองจำเราเปรอะทัวโดยกาย้อนลำปีเปรอะทัวนั่งโดยกาลุมเอาจัตตตามเปรอะทัวรโหดอบานลัตตพอลปิดประกอบเจียมหาโกศลและเจดที่มันพอดมาปีไฮดาวัยบานเจียมินเมียนกาปะเดบัตเปรอะปะธรรมตัวสบารมัยนึ่งมินเมียนกาจำร้านเปรอะโพธิปักเฮยทัว สามสิบปีปีเพราะเมียนมาเตะคลาอ้างถ่ากาปะเดบัตเปรียบารมัยจังดับคือเชื่อวิธีหรือใบบัตรแต่เต้าบ่มรองตุกสำรับแต่เปรียโปธิสัตว์เนี่ยสวัยโรคกาตรัดดังขนมเนียมเจียเปรียบรมครูปนอหายถ่าจำนายคางปะทุจนกรุบเนี่ยอาจปะเดบัตกรมตายตีนเซลเพียวเนียหรือตีนเซลสมาธิ หรือเตียนเซลล์วิปัสสนาก็จะการกรุบกรอนดิฉันโลกเนี่ยก็เหมือนเซลล์นึกเนี่ยดอลอัตตปริยายดอลจำบัญในมหากุศลเลจการมาอัมปีกาปฏิบัติเนื้อเปรียบปฐมตัวสบารมัยเนื้อการจำร้านเปรียบโพธิปักเฮยทว่าสามสิบปีดังกู้ตัวชั่วท้าสัมมาทะกรรมฐานเจดมบงสัมมาทะทว่าเจเนบังการไอเมียน สามมงกีทว่าเจียมันตัวสามมงกีทว่าเจเนนำชั่วตโรคสามมงกีทว่าอรุณเนียงเป็นสตาบิตีกรุบประวานสเปาสามัทะกรรมฐานระบอโลกสามเสกุมะก็จับตัดตรมนี้บ่าตรงเนียงอาจหนึ่งยลหนึ่งเวจงกรอยนี่ ถ้าให้โดยมันได้บานจีเยื่อเต่าตายปฏิบัติเนื้อเปรอะปฐมมาตัวสบารมัยหนึ่งจำร้านเปรอะโพธิปักเคยทอดแต่งสามสัปปรมปีบาดจำไงกล้าวเขียนนมรุมลึกทาสไอเต้าปฐมมาตัวสบารมัยอันนี้ยังอ่านด้วยมาหายเราในเนียงคลาบานสดาบหายแต่พลิกเอาหายคำถาไอเปรอะโพธิปักเคยทอดสามสัปปรมปีนึงเมียนเอาไว้คลาบา แต่รับมาการทายนั้นคือสัตตาจิรบอกต่างอ่อนนี่เองบาสันจะยังสังขายไปเคลย์จังนี้ตุ้ดทิศอาจหนึ่งละอ้อเพราะถ้าสมัติเพียบในการจองจำระบบมนุษย์เวียนเมียนกำรัดได้นะครับปุกายจำและนะครับดึกยำนึงอดใจจำเด้บาสสมอกุลโลนเนียงดาตรัมสดับมาตรัมนิตรตรัมเมนเทนพระชมทากเมียนนาสดับเด้ตากรมันไอเด้มันสดับก็มันทายได้